పద్మావతి. తాత పేరు చెప్పు. బ్రహ్మారెడ్డి. అమ్మ పేరు అమ్మకప్ప. అమ్మ ఫ్రాగ్. నాకు వైట్ జుట్టు వచ్చింది. మా వైట్ జుట్టు నాకు ఈరోజు వైట్ జుట్టు వచ్చింది. జుట్టు వీకద్దు. గుండు చేపిస్తాను నీకు. గుండు చేయించుకోండి. నాకు జుట్టు వచ్చింది. గుండు చేయించుకొని. ఓకే డాడీ, నాకు జుట్టు వచ్చింది. గోవిందా చెప్పు. గోవింద. పైకి ధ్యానం మీరు చెప్పు. గోవింద. మళ్ళా చెప్పు. గోవింద. గట్టిగా చెప్పు. గోవింద. గోవింద. నాకు ఈరోజు జుట్టు వచ్చింది. మరి